ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা রে বাবা, সংসারর খবর উপর কিতা তে, আছে নি বালা? আচ্ছা, এখান কথা আমারে কও চাইন রে ভাই। কিতা বাবাই? আচ্ছা, তুই খালি কিতার লাগি আমার সংসারর মাত মাতস? কেনে বাবাই, মাতলে কিতা অইছে বাবাই? কুনু সমস্যা নি? না রে ভাই, সমস্যা তো বড় কথা না। তে আর কিতা বা? তুই নু রে বা আমার মনর দুখ তুলি দেস। ই কিতা কও বা, সংসারর কথা জিকাইয়া তুমার মনর দুখ তুলি দেই নি? ওরে ভাই, তা তুই আমার লগে বেশুশ মাতিস না। আমারে তোরা শান্তিতে থাকতে দেও তুমরা। ও, বুঝছি, বুঝছি রে বা, সংসারর মাত হুনিয়ারলাউ তুমার মনো কষ্ট আইয়ে না নি? ও, বুঝছি রে বা। আচ্ছা, কেনে বাবাই, তুমার ইতা সংসারর মাত হুনিয়ারলাউ কষ্ট আয় কেনে, মনো কিতা অইছে? আর কিতা অইতো রে ভাই, আমার কপালর মন্দ। ইয়া মাবুদ, ই কিতা কও বাবাই, কপালর মন্দ কিতা লাগি বা, কিতা অইছে? বাইরে মাতিস না বেটি, অগুর জ্বালায় বুঝছত নি, আমি বিপদি। কিতা অইছে? বেটি অগুর জ্বালায় রে ভাই বিপদি। কেনে বাবাই, বেটির জ্বালায় বিপদি কেনে বা? বাইরে তুই অত দেখলে না নি, হেদিনকু যে বিয়াত গেলাম। অয়, অয়, দেখছি তো। অখন রে ভাই, নিজর আগু বিয়াত গেছি, বুঝছত নি? বিয়াত কুনতা দিয়াইতাম না নি, তুইও ক। নাইলে মান সম্মান জোড়া থাকবো নি আমার? অয়, অয়, ভাই, কিতা কও, দিতায় না নি তে, নিজর এগুর বিয়াত গেছো, দেওয়া তো লাগবো। অয় রে ভাই, অখন আমার বিয়া অকল বেটিরে বুঝাইতাম পারি না। আর বেটি রে ভাই, ইয়া অকল নাই। তাইর গিয়া চাইরটা খাইলাইলে অইছে। কুনতা দেওয়ার নামে তান লগ নাই। আচ্ছা, তে অখন কিতা অইছে বাবাই? দেওয়া লইয়া কিতা অইছে তুমার তান? বাইরে আমি বুঝছত নি, বিয়া থাকি আইবার সময় আমি রে ভাই বিয়াত বুঝছত নি, টেকা 1000 দিলাইছলাম বুঝছত নি। যে তো কও রে ভাই, নিজর আগু বিয়াত গেছি, টেকা 1000 দিলে কিতা দিমু? তে দিতায় না নি বা, 1000 টেকা দিছো তো বালা অইছে। ইখান তো রে ভাই আমার বিয়া অকল বেটিয়ে বুঝে না। বাড়িত আইয়া আমার জান খাইলা রে ভাই। কিতা লাগি আমি 1000 টেকা দিলাম? একলই বিয়া অকল রে ভাই বুঝাইতামও পারি না। মানষর বাড়ি বিয়াত গেলে যে টেকা টুকা দেওয়া লাগে। আর ইতা কিলা চিনতো রে ভাই, কও চাইন। কিছু রে ভাই, ইতা মা বাপে হিকানি লাগে। তাই যে মা বাপ বুঝছত নি, ইতা রে ভাই কুনুখানো এক্সট্রা টেকা দেইন না। ইয়া, তারা দেইন না, তুমি কিলা বুঝলায় বা? বুঝার বাকি রইছে নি? অউ যে আমার হউর বাড়ি দাওয়াতো গেলাম, বুঝছত নি? আমারে তো রে ভাই এখান 5 টেকি পর্যন্ত তারা দিছইন না। ইতা রে ভাই গেলে বুঝছত নি, হউর বাড়িতে কত টেকা সালামি দেইন। আর তারা আমারে এক্সট্রা টেকা দিছইন না। অতা তো বুঝা যায় রে ভাই, বিয়া শাদির টেকা দেইন না। মা বাপে দেইন না, আর ফুরিয়ে দিলাইবো কিলা? অয়, অয়, ইখানও ঠিক কইছো রে বা, তো তুমি যেলা কইরায় তুমার হউর হউরিয়ে তুমারে একটা টেকা দিছইন না, না এনে সালামি, হি? তে তুমার বেটিয়ে কিলা কও চাই বিয়ার টেকা দিলাইবা, হি? অখান তো কইয়ার আমি। মা খাইতে সময় কইছইন না যে থুড়া কম খাই। মাংসর বাটি আমি ভরি ভরি খাইছে। একটু যুদি থুড়া কম খাইয়া কইতো, টেকা কম দেও তো কাটিলো নে। এতু খাইতে জানর বায় চাইছইন না। অখন কইরা টেকা কম দেও। তাইর মান সম্মান না থাকতো পারে রে ভাই, বুঝছত নি? আমার মান সম্মান আছে। অয়, অয়, কিতা কও, তুমার মান সম্মান আছে না নি তে, যত কও তুমার একবারে নিজর কুটুম বাড়ি ফালাইবা না, হি? আর তুমার বেটিয়ে রে ভাই ইতা বুঝছইন না, বুঝছো নি? অতার লাগি মনো অয় মাইর করছইন তুমার লগে। অখন কিতা করলা? শেষ নি, সমাধান অইছে নি তুমার তান? না, না, খালি উনি বাদ দিয়া বই রইছে ঘরো। অউ 1000 টেকা লইয়া নি? চিন্তা কর, কত বিয়া অকল ইগু। 1000 টেকা দিলাইছে করি খানি বাদ দিলাইছে। অয় ভাই, কিতা কও, খানি বাদ দিলাইলা কেনে, হি? আমি রে ভাই মিন্দাইতাম না খাইবার লাগি। পেটো লাগলে গিয়া আমিও খাইবা। না রে বা, দূর, বুঝছইন না রে বাবাই। বুঝাইয়া কইয়া বুঝছো নি, চাইরটা খাবাইলাইও রে বা। যত কও তুমার বেটি বুঝছো নি? ইতা পারে না। এরে, বুঝাইয়া গিয়া চাইরটা খাবাইলিও, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।